พี่น้อง ดาวร้ายภูมิมาศ บาทธวัฒน์แห่งรัตนศิลป์อินตาไทยราษฎร์ประกาศยุติบทบาทจากรัตนศิลป์อินตาไทยราษฎร์แล้ว หลังจากปิดฤดูกาลไปเมื่อวันที่ 16 พี่น้องเอ๋ย บัดนี้บ่กี่วันต่อมา เอ๊ะ เมื่อวานนี่บ่ ประกาศยุติบทบาทแล้วพี่น้องเอ๋ย แล้วก็ไปตามตรอกออกตามประตูดีอยู่ ไปตามฮีตตามคองดีอยู่ บ่ได้โตนเวทีดอก แล้วก็มากราบขอบพระคุณผู้บริหารคณะรัตนศิลป์อินตาไทยราษฎร์ที่ให้โอกาสผมตั้งแต่มื้อแรกที่เข้ามาจนว่าฮอดมื้อนี้ ขอบคุณพี่ๆ เพื่อนๆ น้องๆ ผู้ร่วมงานสู่ผู้สู่คน บ่ว่าสิเป็นศิลปิน เด็กแดนเซอร์ นักดนตรี คนวอกคนวอย ขอบคุณมิตรรักแฟนเพลง เอฟซีหมอแคน แฟนหมอลำสู่ผู้สู่คนที่ให้การชุกຍູ້สนับสนุน ขอบคุณบ้านฮักบาทธวัฒน์พร้อม ขอบคุณสู่ผู้สู่คน สุดท้ายขอโทษทุกคนหากทำอะไรผิดพลาดไป บ่ว่าสิเป็นทางกายก็ดี วาจาก็ดี ใจก็ดี ทั้งต่อหน้าและลับหลัง ทั้งเจตนาและไม่เจตนา ทั้งที่ระลึกได้และระลึกบ่ได้ ก็กราบขออโหสิกรรมต่อสู่ผู้สู่คน ปะนะว่านั่นน่ะ ตลอดระยะเวลาที่ผ่านมาผมเต็มที่ลุยและตั้งใจสร้างสรรค์ผลงานที่ดีที่สุด ปะนะว่านั่นน่ะ ผม บาทธวัฒน์ขอยุติบทบาทในการเป็นศิลปินของวงคณะรัตนศิลป์อินตาไทยราษฎร์ตั้งแต่บัดนี้เป็นต้นไป หวังว่าทุกท่านคงสิเข้าใจและเห็นใจ และไปต่อกับผมไม่ว่าจะก้าวไปเส้นทางไหน ขอพี่ๆ พ่อๆ แม่ๆ รักเอ็นดูและอวยพรผมด้วยนะครับ ขอบคุณครับ ว่าซั่นว่า แล้วก็ไปกราบลาอาจารย์ใหญ่สุริยา คุณพ่อใหญ่สุริยา พี่น้องเอ๋ย วันไปก็เป็นพ่อ วันกลับก็เป็นคุณพ่อ คงคิดถึงคุณพ่อมากๆ ขอบคุณที่รักลูกและขอบคุณคำอวยพรของคุณพ่อ แล้วจะจำคำสอนของพ่ออย่างขึ้นใจครับ ไปลามาไหว้ ว่าซั่น ไปลามาไหว้ดีอยู่ ได้กราบพ่อใหญ่สุริยา พี่น้องเอ๋ย แล้วก็เฮ็ดคลิปที่ตลอดระยะเวลาที่เราอยู่กับรัตนศิลป์อินตาไทยราษฎร์มาสามฤดูบ่พี่น้อง น่าสิสามฤดูนี่ล่ะ เก็บไว้เป็นความทรงจำ บาทธวัฒน์ รัตนศิลป์ พะนะว่านั่นน่ะ ดาวร้ายภูมิมาศ บาทธวัฒน์ พี่น้องเอ๋ย ว่าแต่เราประกาศไปปุ๊บ คนก็ถามเข้ามาอย่างหนาหู คำถามที่ยอดฮิตในวันนี้ ลงแล้วไปขึ้นวงไหน ลงแล้วไปขึ้นวงไหน เราก็เลยมาเฮ็ดคลิปชี้แจงว่า บ่ทันมีแผนว่าสิไปวงใดเทื่อ ยังเป็นศิลปินอิสระอยู่ ถ้าสิไปขึ้นวงใด ไปอยู่ทางใด สิมาแจ้งพ่อๆ แม่ๆ สู่ฟังเด้อ ว่าซั่นว่า ตอนนี้เป็นศิลปินอิสระ ฟรีดอม พี่น้องเอ๋ย มื้อสุดท้ายเราก็ไปปิดฤดูกาลอยู่งานหลวงพ่อพระใสเนาะ จังหวัดหนองคาย รัตนศิลป์อินตาไทยราษฎร์ วันที่ 16 เมษา มาลัยเอฟซีก็ โอ้ย แดงจึ่งขึ่ง อุ่นหนาฝาคั่ง บ้านฮักเราก็หลายอยู่ พี่น้องเอ๋ย ก็บ่รู้ว่าอนาคตสิไปทางใดต่อ ก็เป็นกองเชียร์ให้เด้อ เป็นทางใดก็ดีเบิดละ ซอยสืบฮอยตาว่าฮอยปู่ รักษาวัฒนธรรมอีสานบ้านเฮา รักษาหมอร้องหมอลำให้สืบต่อลูกต่อหลานไปเรื่อยๆ ฮีตบ่ให้หมอง คองบ่ให้เศร้า เสาสิมาบ่ให้เก่า ฮีตแต่กก คองแต่เข้า เฮานั้นให้รักษา รักเลือดอีสานบ่ทันสิ้น เสียงแคนเสียงพิณก็ต้องอยู่ ดอนปู่ตาบ่ทันม้าง เมืองอีสานบ่มีมื้อฮ้าง ว่ารัดมาลาย ได้ยินเสียงแคนเสียงพิณแล้วใจมันห้าว สาวบทกลอนจ้อนหม่องม่วน ขอเชิญชวนพวกพี่น้องมาลำฟ้อนใส่กัน มาลำฟ้อนใส่กัน รักษาฮีต รักษาฮอย รักษาหมอลำซอยกันไปเรื่อยๆ เด้อ บักหล้าบาทธวัฒน์ ไปอยู่ทางใดก็ซุกอยู่คือเก่า เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ